ఇంకా అన్న దెబ్బకు తుమ్ము లేచిపోది. సో ఇప్పుడు వీడియో చూసారు కదా ఫ్రెండ్స్, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. సో అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు వీడియోలోకి వెళ్ళిపోదాం. సో ఫుల్ ప్రాజెక్ట్ అనే ఒకటి ఉంటుంది, ఇది ఓపెన్ చేసుకోండి. కెమెరా ఆన్ చేసి చూస్తే ఈ విధంగా ఫొటోస్ మాత్రమే ఉంటాయి ఫ్రెండ్స్. సో ఇప్పుడు దీనికి బ్యాక్గ్రౌండ్ ఫొటోస్ అండ్ కలర్ ఫొటోస్ ఇంకా ఏమేమి ఉంటాయో అవి పెట్టుకుందాం. దానికోసం కూడా ప్రీసెట్ ఆల్రెడీ ఉన్నది ఫ్రెండ్స్. ఫోటో ప్రీసెట్ అని ఉంటుంది, డౌన్లోడ్ చేసుకొని మొత్తం ఫొటోస్ సెలెక్ట్ చేసి ఆల్ ఫొటోస్ కాపీ, బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఇక్కడ పేస్ట్ చేయండి. 11 లేయర్స్ ఉంటాయి, పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది ఫ్రెండ్స్. కష్టపడాల్సిన అవసరం ఏమీ లేదు, సింపుల్గా చేసేస్తారు. సో ఇప్పుడు ఇది అయింది కదా ఫ్రెండ్స్. ఇప్పుడు మీకు ఒకవేళ ఫొటోస్ చేంజ్ చేయాలి అనిపిస్తే ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, బ్యాక్గ్రౌండ్ కట్ చేసి ఉండాలి ఫొటోస్. ఈ ఒక ఫోటోని క్లిక్ చేసి ఈ ఫోటో ఎంతవరకు ఉందో అంతవరకు పెట్టాలి ఫ్రెండ్స్. దీనికి ఇలా కిందికి తీసుకురావాలి, ఆ ఫోటో ఎక్కడ ఉందో అక్కడ దాకా ఇలా కిందికి తీసుకొచ్చి కింద ఫోటోకి జెడ్ వాల్యూ ఎంత ఉందో చూసుకోవాలి. 2665, దీనికి కూడా సేమ్ 2665 రావాలి. 2665 ఒకటి ఇటు అటు అయినా ఏం పర్లేదు, 1 2 ఇలా పెట్టేసుకోవచ్చు, మీ ఇష్టం. ఇలా పెట్టి చేసుకోవచ్చు ఫ్రెండ్స్. ఇది కాకుండా ఇంకా వేరే ఫోటో పెట్టి చూద్దాం. సెకండ్ ఫోటోలో ఇప్పుడు ఇక్కడ ఈ ఫోటో నుంచి ఒక ఫోటో పెట్టుకుందాం. ఈ ఫోటో పెట్టుదాం. దీన్ని కిందికి తీసుకురావాలి ఇలా. ఫ్రెండ్స్ మొత్తం ఇలా కిందికి తీసుకొచ్చితే ఇప్పుడు కింద ఫోటోని జెడ్ వాల్యూ ఎంత ఉందో చూసుకోవాలి. 3381, 3388, 3388 ఉన్నది కదా. దీన్ని కూడా సేమ్ ప్రాసెస్, జెడ్ వాల్యూ 3388 చేయాలి. మూడు వేల 388 ఇలా. కొంచెం ఇటు అటు అయినా పర్లేదు. ఇప్పుడు జూమ్ చేసుకోండి. ఇలా జూమ్ చేసేస్తే సింపుల్ వచ్చేస్తుంది. ఇప్పుడు ఈ ఫోటోని డిలీట్ చేయండి. ఇలా వస్తుంది ఫ్రెండ్స్. కొంచెం జూమ్ చేద్దాం, కిందికి పెట్టేద్దాం. ఇలా ఫోటో ఇటు వంకర అయితే తిప్పచ్చు ఫోటోని కూడా ఇట్లా. సో అర్థమైంది అనుకుంటున్నా ఫ్రెండ్స్. ఆల్మోస్ట్ అన్ని ఫొటోస్ అలాగే చేసుకోండి, చేంజ్ చేస్తే. ఇప్పుడు దీనికి లిరికల్ పెడదాం. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ అని ఉంటుంది ఒకటి, దీన్ని డౌన్లోడ్ చేసుకోండి. డౌన్లోడ్ చేసి ఇంపోర్ట్ చేసుకోండి. ఇంపోర్ట్ చేసి ఆల్ లేయర్స్ కాపీ చేసుకోండి. 21 లేయర్స్ ఉంటాయి, కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి ఇప్పుడు ఇక్కడ పేస్ట్ చేసేయండి. పేస్ట్ చేసి ఇలా కెమెరా ఆన్ చేస్తే ఇప్పుడు చూడండి ఫ్రెండ్స్, ఇలా కంప్లీట్గా వీడియో అండ్ లిరికల్స్ అన్నీ వచ్చేస్తాయి ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్, ఈ వీడియో ఎలా క్రియేట్ చేయాలో అర్థమైంది అనుకుంటున్నా. సో వీడియో నచ్చితే మాత్రం ఒక లైక్ చేయడం మర్చిపోకండి ఫ్రెండ్స్. లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.
సో ఇప్పుడు వీడియో ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది కదా ఫ్రెండ్స్. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.